హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియో ఒక స్మాల్ వీడియో. ఇప్పుడైతే మార్నింగ్ 7 అయింది. మార్నింగ్ బ్రేక్ఫాస్ట్లో కానీ గార్లు వేయటం కోసం నేను రాత్రి అయితే మినపప్పు నానబెట్టానండి. ఇప్పుడు పప్పు అయితే శుభ్రంగా పొట్టు కడిగేసి గ్రైండర్లో అయితే వేసాను. చూడండి, ఇక్కడ గ్రైండర్ అయితే పప్పు మెదుగుతుంది కదా. గార్లికి కొద్దిగా పిండి టైట్గా రుబ్బుకోవాలి, ఎందుకంటే వాటర్ ఎక్కువ యాడ్ చేయకూడదు కదా. వాటర్ ఎక్కువ యాడ్ చేసినట్టయితే మనకి గారెలు అనేవి ఎక్కువ ఆయిల్ పీల్చేస్తాయి. ఇక్కడైతే పిండి అయితే మెదిగిపోయింది. మనం ఎప్పుడు గ్రైండర్లో పిండి తీసేటప్పుడు అది ఆన్లో ఉన్నప్పుడు తీస్తేనే అది ఈజీగా తీసేసుకోవచ్చు. నేనైతే ఇలా ఆన్లో ఉన్నప్పుడే తీసేస్తాను. అది ఇడ్లీ పిండి అయినా దోశ పిండి అయినా ఏదైనా అది ఆఫ్ చేసి తీసే కన్నా ఆన్లో ఉన్నప్పుడైతే శుభ్రంగా వచ్చేస్తుంది. లాస్ట్లో కొద్దిగా మనం శుభ్రంగా తీసేసుకుంటే అయిపోతుంది. ఇక్కడైతే గారెలు వేస్తున్నానండి. మనం గారెలు వేసేటప్పుడు పిండి గ్రైండర్లో నుంచి తీసేసిన తర్వాత 2-3 మినిట్స్ చేత్తో బాగా కలిపితే గారెలు అనేవి బాగా పొంగినట్టు వస్తాయండి. సోడా అది ఏమి యాడ్ చేయని అవసరం లేదు. మనం చేత్తో బాగా కలిపి వేసినట్టయితే కనుక ఇవి బాగా వస్తాయి. గారెలు కొంతమంది చేత్తో బాగా వేస్తారు కదా. నాకైతే చేత్తో అన్నీ ఒకే సైజులో వేయటం రాదు. ఇది నేను కూడా యూట్యూబ్లో చూసే నేర్చుకున్నాను. చూడండి, ఇక్కడ టీనెట్ పాతది ఒక టీనెట్ ఉంటే నేను ఇది గారెలు వేయటానికి వాడతాను. ఇలా కొద్దిగా వాటర్ తడిచేసి ఇలా మనం గారెల పిండి తీసుకునేటప్పుడు మనం తీసుకునే పిండి బాగా రౌండ్గా చేసుకుంటే గారెలు అనేవి షేపు బాగా వస్తాయి. ఈ టీనెట్తో వేసుకోవటం వల్ల ఉపయోగం ఏంటంటే, అంటే ప్రాక్టీస్ లేని వాళ్ళు, అంటే గారెలు అన్నీ అందరికీ సరిగ్గా వేయటం రాదు కదా, అన్నీ ఒకే షేప్లో. ఈ టీనెట్తో అయితే మనం ఒకే షేప్లో వేసుకోవచ్చు అన్నీ. అంతేకాదు ఈజీగా కూడా వేసేసుకోవచ్చు. టీనెట్కి పిండి ఏమీ అంటదండి. టీనెట్ని మనం బ్యాక్ సైడ్ కొద్దిగా వాటర్తో తడుపుతూ ఉంటే పిండి అనేది ఈజీగా మనకి ఆయిల్లో పడిపోతుంది. కాకపోతే మనం తీసుకునే పిండి రౌండ్గా చేసుకొని మనం చెయ్యాలి, ఎందుకంటే అది ఎంత రౌండ్గా చేసుకుంటే గారెలు అనేవి షేప్ అంత బాగా వస్తాయి. చూడండి, ఇక్కడ టీనెట్కి ఇలా ఈజీగా ఆయిల్లో పడిపోతుంది. అంతేకాదు కొత్తగా ప్రాక్టీస్ లేని వాళ్ళు, కొత్తగా నేర్చుకునే వాళ్ళు ఈ టీనెట్తో ఈజీగా వేసేసుకోవచ్చండి. నాకు గారెలన్నీ షేప్ ఒకలా రావని నేను కూడా ఈ టీనెట్తోనే, ఇంకా ఇలా చూసిన దగ్గర నుంచి నేను టీనెట్తోనే వేస్తున్నాను. చూడండి, గారెలు అయితే అన్నీ ఒకే షేప్లో ఎలా వచ్చినాయో. అంటే పిండి నేను కొద్దిగా తీసుకున్నాను కదా, కొద్దిగా ఎక్కువ పిండి తీసుకుంటే ఇంకా పెద్ద సైజు వస్తాయి, మన ఇష్టం. చూడండి, ఇక్కడ గారెలు అయితే చక్కగా అన్నీ ఒకే సైజులో వచ్చినాయి. ఇంకా పిల్లలకైతే బ్రేక్ఫాస్ట్ ఇచ్చేస్తున్నానండి. ఇంకా పిల్లలైతే బ్రేక్ఫాస్ట్ తినేసి స్కూల్కి అయితే వెళ్ళిపోతారు. ఇప్పుడు గారెల్లో కానీ నేను కొబ్బరి చట్నీ చేశాను. ఈ కొబ్బరి చట్నీ అయితే నేను వీడియో తీయలేదండి, ఎందుకంటే నా ముందు వీడియోస్లో ఈ చట్నీ అనేది ఉంది. చట్నీ ఎప్పుడు ఒకేలా కాదు, ఒక్కొక్కసారి ఒక్కోలాగా. ఇంక ఇదైతే సాయంత్రం మేము మొన్న ఊరు వెళ్ళి వచ్చామని చెప్పాం కదా, మాకు అందరికీ కోల్డ్ కఫ్ వచ్చేసినాయండి. అంటే వాటర్ చేంజ్ వల్ల అనుకుంటాను. దీనికోసం నేను మిరియాల పాలు చేస్తున్నాను. ఈ మిరియాల పాలు ఒక 2-3 డేస్ మనం తీసుకున్నట్టయితే మనకి కోల్డ్ కఫ్ అనేవి బాగా కంట్రోల్ అవుతాయి. దీనికోసం నేను ముందు 2 గ్లాసు మిల్క్ తీసుకున్నాను. దానిలో ఒక 1/2 టీ స్పూన్ పసుపు యాడ్ చేస్తున్నాను. ఇలా పసుపు యాడ్ చేసిన తర్వాత మనం అంటే నేను మా ముగ్గురికి చేస్తున్నానండి. 1 స్పూన్ మిరియాలు తీసుకున్నాను. ఈ మిరియాలని ఇలా దంచుకొని మనం ఈ పసుపు కలిపాం కదా పాలల్లో యాడ్ చేసేసుకోవాలి. చాలామందికి మిరియాల పాలు తెలుసు, ఎందుకంటే చాలామందికి జలుబు దగ్గు వచ్చినప్పుడు మిరియాలు దీంట్లో శొంఠి కూడా యాడ్ చేసుకొని తీసుకుంటూ ఉంటారు కదా. చూడండి, ఇక్కడైతే మిరియాలను యాడ్ చేసేసి స్టవ్ లో ఫ్లేమ్లో పెట్టి కాసేపు అయితే వీటిని మరగనిద్దాం. దీనిలో మనం కొంతమంది హనీ యాడ్ చేసుకుంటారు, కొంతమంది షుగర్ యాడ్ చేసుకుంటారు. ఆల్రెడీ కొద్ది కఫంగా ఉందని నేనైతే బెల్లం యాడ్ చేస్తున్నాను. ఒక 3 స్పూన్స్ బెల్లం ఉంటుంది, బెల్లం అయితే యాడ్ చేశాను. ఒక 2 మినిట్స్ మరిగిన తర్వాత స్టవ్ అయితే ఇంకా ఆఫ్ చేసేసుకోవచ్చు. చూడండి, పాలు అనేవి మిరియాలు పసుపు బెల్లం వేసాం కదా, చాలా టేస్ట్గా ఉంటాయి. కావాలంటే ఇందులో యాలక్కాయ కూడా యాడ్ చేసుకోవచ్చు.
ఇది కోల్డ్కి కఫ్కి చాలా బాగా పనిచేస్తుందండి. ఎందుకంటే పసుపు అనేది యాంటీబయోటిక్ కదా, అలాగే మిరియాలు కూడా యాంటీబయోటిక్. ఇవి తీసుకోవడం వల్ల ఏమవుతుందంటే మన కఫ్ అనేది కంట్రోల్లో ఉంటుంది. కఫ్ అనేది కంట్రోల్లో ఉంటే మనకి దగ్గు అనేది రాకుండా ఉంటుంది కదా. ఈ ఊరెళ్ళి వచ్చిన తర్వాత బాగా ముగ్గురికి తేడా చేసిందండి. అందుకే ఈ మిరియాల పాలని నేను చేస్తున్నాను. ఒక 2-3 డేస్ తీసుకుంటే ఈ కోల్డ్ కఫ్ అనేది ఈజీగా కంట్రోల్ అయిపోతుంది. చూడండి, ఇలా పాలు స్ట్రైనర్తో వడపోసుకుంటే మిరియాలు అనేవి పైకి వచ్చేస్తాయి. ఇంకా పాలైతే గ్లాస్లో వడపోసేసి కాస్త చల్లారేయండి. ఈ బాగా చల్లారిపోనివ్వకూడదు. గోరువెచ్చగా ఉన్నప్పుడు తీసుకొని తాగితే కనుక మంచి రిలీఫ్ అనేది ఉంటుంది. పెద్దవాళ్ళు అయితే కొద్దిగా వేడిగా తీసుకోవచ్చు, పిల్లలు అయితే వేడిగా తీసుకోలేరు కదండి. గోరువెచ్చగా అయితే చల్లారిపోనివ్వకుండా గోరువెచ్చగా అయితే తాగించాలి. ఇవైతే ఇంక మేము తీసుకుంటున్నాం. ఇంకా ఈరోజు వీడియో అయితే ఇంక ఇంతేనండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి.